오늘 알려드릴 식치 레시피는 기침 가래를 잡고 면역력을 올려주는 무와 배로 만든 무 주스입니다. 재료는 무와 배를 1:1 양으로 준비해 주시면 되는데요. 1인분이라면 무는 300g, 배는 반 개만 넣어도 되고요. 처음에는 무의 양을 줄여서 드시다가 늘려가면서 드시면 됩니다. 무 주스를 만들 때 꿀팁을 알려드리면 무의 초록색 부분을 사용하는 거예요. 초록색 부분이 더 단맛이 나고 흰 부분은 매운맛이 강해지기 때문입니다. 또 배를 대표하는 플라보노이드 성분은 배의 그 하얀 속살이 아닌 노란 껍질에 가장 많아서 깨끗하게 세척해서 껍질째 드시는 것이 가장 좋습니다. 먼저 깨끗하게 세척한 무는 갈기 좋은 크기로 잘라주시고 배는 씨를 제거하고 껍질째 잘라서 함께 믹서기에 넣고 갈아주세요. 물을 조금 첨가하면 잘 갈리겠죠? 갈아준 무와 배즙을 면보에 넣고 짜서 걸러주면 끝입니다. 완성된 무 주스는 달고 시원한데요. 효소가 살아있을 때 바로 마시는 것이 맛도 영양도 좋습니다.